客人方才谈得好近。 乡里之言，不堪入耳。 敢问客人家乡何处，尊姓大名？ 小姐，孤影凌空飘天涯，处处无家处处家，匆匆相见匆匆别，孤雁云烟河边西亭绿红妆。 雁飞千里总要落平常，雁过长空一声留香。 萍水相逢更难再，离别留名是缘他。 既然你不讲，我也知道一二。 怎么，你认识我？ 是你自己告诉我的。 我？ 我看你眉清目秀貌英俊，为什么却是糊涂心不宁？你之间谈出好情意，难道是不动情意传心意？分明你不是情场流浪客，你是振翅欲飞的落沙雁。 实在我信手一上几个问，想不到茫茫沙漠有知音，他是好心是歹意，我要紧你许人云。问小姐何处是你家门？问小姐是何村坊名？ 我就是沙龙之女名。 怎么，你就是沙龙酋长的女儿伊丽公主？ 正是。 霎时间当笑伊丽放欢喜，沙龙真人认清白，伊丽公主也问明，都说你既恶怜贫又才能，心似水晶不转人，又说你花容月貌美绝伦，八方人情第一人。今日有幸得相见，更比传闻胜十分。 说什么花容月貌美绝伦，我有些为长子女千岁，金星手看女中人。公子啊，游子岂能空身影？几时安邦要靠中人？要是百姓他人人同仇敌忾，谁群义？ 我，莫非你就是消失年间17年的王子？ 正是。是个飘零的人。你既是专程前来找我爹的，岂能不留真实姓名？ 公子面前不敢相瞒，我正是罗兰。 啊，你果然就是西沙王子。听我爹爹说，王子有传国玉佩作为标记。 公子请看玉佩。怎么？听说我是被安达搜捕17年的罗兰王子，你害怕了？ 不，失望了。